ދިގުކޮށް ހުދުކުލައިން މިހާރު ތި ފެންނަނީ މަޝްހޫރު މަލިކު ބައްތި. މި ބައްތީގެ އަލި ރާއްޖޭގެ އުތުރުގެ ސަރަހައްދަށްވެސް ފެންނާތީ، ކުރިން ދަތުރުވެރިން ދަތުރުކޮށް އުޅުމުގަ މި ބައްތިއަކީ އެހީތެރިއެއް. މަތިން ފެންނައިރު މި ސަރަހައްދަކީވެސް ޗާލު ސަރަހައްދެއް. މީ މަލިކުގެ ރިސޯޓް ސަރަހައްދު. އެޗް އަކުރެއް ޖަހާފާވާ ހުސްތަނަކީ މަލިކުގަ ހެލިކޮޕްޓަރު ޖެއްސުމަށް ހަދާފާވާ ހެލިޕޭޑް. މިރަށުގަ އެއާޕޯޓެއް ނޯންނާތީ ރަށަށް ޒިޔާރަތްކުރާ އިއްޒަތްތެރީންނާ ކުއްލި ހާލަތުގަ ގެންދަން ޖެހޭ ފަރާތްތައް ގެންދިއުމުގަ އިންޑިއާގެ ހެލިކޮޕްޓަރުތަކުގެ ބޭނުން ކޮންމެވެސް ވަރަކަށް ކުރޭ. މި ރިސޯޓަކީ ރާއްޖޭގެ ނިސްބަތުން ބަލާނަމަ މެދުފަންތީގެ ރިސޯޓެއް. ލިބެންހުރި ޚިދުމަތްތައްވެސް މާގިނައެއް ނޫން. 20 ކޮޓަރީގެ ރިސޯޓެއްގެ ގޮތުގަ 1999 ވަނަ އަހަރުގެ މާޗް މަހުގެ 19 ވަނަ ދުވަހު ހުޅުވުނު މި ތަން މިހާރު ވަނީ ކުރިއަށްވުރެ މާބޮޑު ތަނުން ތަރައްގީކޮށްފަ. އެގޮތުން މީގެ ހަތަރުވަރަކަށް އަހަރު ކުރިން އިތުރު 12 ކޮޓަރި ވަނީ އިމާރާތްކޮށްފަ. ރަށަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނާ އިއްޒަތްތެރިން އާއްމުކޮށް ތިބެނީ މިތަނުގަ. އަހަރެމެން ވެސް މި ދަތުރުގަ ތިބީ މި ރިސޯޓުގެ ދެ ކޮޓަރީގަ. ރިސޯޓް އޮންނަނީ މަލިކު މީހުން ދިރިއުޅޭ ސަރަހައްދާ ވަރަށް ދުރުގަ. މަލިކަކީ 11 ކިލޯމީޓަރުގެ ރަށެއް. މީހުން ދިރިއުޅެނީ ރަށުގެ މެދުގަ. ރިސޯޓުން ދުއްވާ އެއްޗެއްގަ އާއްމުކޮށް މީހުން އުޅޭ ސަރަހައްދަށް ދިއުމަށް 10 ވަރަކަށް މިނެޓު ނަގާ. އެހެންނަމަވެސް ދަތުރުގެ މަގްސަދަކީ މަލިކު މީހުންގެ ދިރިއުޅުން ގާތުން ދެކިލުން ކަމަށް ވާތީ، މުޅި ދަތުރަށް ވެހިކަލެއް ހިފައިގެން ދަތުރު ކުރަމުން ދިޔައީ އެ ވެހިކަލްގަ. ރިސޯޓް ސަރަހައްދަކީ ފަޅު ސަރަހައްދަކަށް ވާއިރު، މީހުން އުޅޭ ސަރަހައްދަށް ދެވެނީ ވަލުގެ ދެ ފަރާތުގަ އޮންނަ ދިގު އެކަމަކު ވަރަށް ހަނި މަގަކުން ލާފަ. ހޮޓާތަކާ ކެފޭތައް މަލިކުން ކޮންމެވެސް ވަރަކަށް ފެނުނު ނަމަވެސް، އަޅާގަންނަ ގޮތަށް ހުރި ޚާއްޞަ ތަނެއް ނުފެނުނު. މިއީވެސް ވަރަށް އާދައިގެ ގޮތަކަށް ހަދާފާވާ ސައި ހޮޓަލެއް. މުޅި ދުވަހު ހޮޓާ ހުޅުވާފަ ބެހެއްޓުމުގެ ބަދަލުގަ މިފަދަ ތަންތަން ގިނައިން ހުޅުވަނީ ހަވީރަށް. ތެދުތެދަށް ބުނާނަމަ، މަލިކު މީހުންނަކީ ހޮޓާ ހޮޓަލުން ކައިގެން ބޮއިގެން އުޅުމުގެ ބަދަލުގަ ގޭގަ ކައްކާ ތަކެތި ކައިގެން ބޮއިގެން އުޅޭ ބައެއް. ރަހަޔާ ޚަރަދަށް ބަލާއިރު ވެސް އެގޮތް އެމީހުންނަށް މާ ކަމުދޭ. އެހެންކަމުން މާލޭގަ އޮންނަ ފަދަ ކެއިންބުއިމުގެ ވިޔަފާރިއެއް މަލިކަކު ނެތް. މަލިކުގެ އަތިރިމަތިން ކޮންމެ ދުވަހަކުވެސް ޝައުގުވެރި އެތައް މަންޒަރެއް ފެނޭ. ބަނދަރެއް ހަދާފާ ނެތް މިރަށުގެ ހުރިހާ އަވަށެއްގާވެސް އުތުރު ފަރާތުގަ ހިތްގައިމު އަތިރިމަތި އޮވޭ. ދުވާލުގެ އެކި ގަޑިތަކުގަ އެކި އުމުރުގެ މީހުން އަތިރިމައްޗަށް އައިސް މަޖާކޮށްލާ، ހިތް އުފާކޮށްލަން ވަގުތުތައް ހޭދަކުރޭ. އޭގެ ތެރެއިން ވެސް ކުޑަކުދިންގެ ހަރަކާތްތަކާ އެކުދިން އުޅޭ ގޮތުގަ ޝައުގުވެރިކަން ވަރަށް ބޮޑަށް ހުރި. މިހާރު ތި ފެންނަނީ އަތިރިމަތީގަ ފުޓްބޯޅަ ކުޅެން ތިބި ކުދިންތަކެއް. އެކުދިންގެ އަމަލުތައް ހުރި ގޮތާ ޝައުގުވެރިކަމަށް ބަލާއިރު، މީ ކޮންމެ ދުވަހަކުވެސް އެކުދިން ކުރާ ކަމެކޭ ހީވާ ކަހަލަ. މަލިކުގެ ކުޑަކުދިން ދިވެހި ކުދިންނާ މާ ބޮޑު ތަފާތެއް ނެތްކަން ފާހަގަ ކުރެވުނު. މި ލޯބިލޯބި ކުދިންނަށް ބަލާލީމަވެސް އެކަން ވަރަށް ރަނގަޅަށް އެނގި ހާމަވޭ. ހެދުން އަޅާ ގޮތުގަވެސް ފެންނަނީ ދާދި އެއްގޮތް ކަންތައްތަކެއް. މި ސަބަބުތަކާ ހުރެ މަލިކުގެ ވަޒަންވެރިންނަކީ ދިވެހިންނޭ ބުނުމުން ގަބޫލުކުރަން ވަރަށް ފަސޭހަ. އެ ބަލާ އިރުގަ މިހާރު މަލިކަށް މީހުން އައިސްފަ ވަނީ ދިވެހިރާއްޖެ. އޭގެ އެއްވެސް ޝައްކެއް ނެތް. ދިވެހިރާއްޖެއިން އެވެންނާ ވަކިވެގެން މިތަނަށް ބަދަލުވި ބައެއް. އެ ކިހިނަކުންތޯ ކޮންގޮތަކުންތޯ މިތާގަ ކިޔާ ގޮތުގަ މީހުން ކިޔަނީ މީ ކަނބޯރަންނާ ކޮހޮރުތު ކަމަނާއޭ. ދެ މީހުން، ދެ ރާނީ، ކުއީން. އޭރުން މިތަނަށް އައިކަމަށް. ދެން އޭރުން އައިއިރުގަ އޭރުންގެ ފަހަތުގަ މަސައްކަތް ކުރަން ވަރަށް ގިނަ މީހުން އަންނާނެ ނޫން. އެހެން އާސްގެން އޮންނަ ބައެއް މި ގިނަވެފަ އޮތީ. ފުރަތަމަޔަށް މިތާގަ އެކި ޚާންދާން ޚާންދާން ހުރި. އެކި މީ އަހަރުމެން މިހިރީ މަނިކުފާނު. މަނިކުފާނު މިހިރީ ރަށްވެރި، ރަށުގެ މި ކަންތައް ހިންގާ މީހުން. ރަށްވެރި. ރަށުގެ ބިމާ ހުރިހާ އެއްޗެއް މިހިރީ މަނިކުފާނު. އެނގިއްޖެ. ދެން އެހެން މީހުން މިހިރީ އޭރުންގެ މަސައްކަތް ކުރާ މީހުން. ދެން އޭރުންނަށް ހުރި ނައުނައުގަ މަސައްކަތް ކުރާ މީހުން މިހިރީ މާލި މީހުން. މީހުންނަށް ކިޔަނީ ނިޔަމި. އެނގިއްޖެ. އެމީހުންނަކީ ތަކުރުފާނު. މަނިކުފާނު، ތަކުރުފާނު. އެނގިއްޖެ. ދެން ހުރިހާ ކަލާސިންގެ މަސައްކަތް ހެން އާދާގެ މަސައްކަތްތައް ކޮށް އޮންނަ މީހުން މިހިރީ ތަކުރު. ތަކުރުވެރިންނަށް ކިޔަނީ. އެނގިއްޖެ. ދެން މި ރުކުގެ މަސައްކަތް އެހެން ދެރަ މަސައްކަތް ކޮށްގެން އޮންނަ މީހުން މިހިރީ ރާވެރި. އެމީހުންނަށް ރާވެރިން ކިޔަނީ. ރުކަން އަރާ ރާ ބޭލެ ކަންތައް ކުރާ މީހުން ރާވެރިން ކިޔަނީ. މިހެން ހަތަރު ގޮތަކަށް ބެހިލާ. މަލިކަށް ގުދުރަތީ ގޮތުން ލިބިފާވާ އެންމެ ހިތްގައިމު ތަންތަނުގެ ތެރޭގަ ރަށުގެ ހުޅަނގު ފަރާތުގަ އޮންނަ ތުނޑީކޮޅު ކޯރު ފެންގަނޑާ އެތާ ކައިރީގަ އޮންނަ ކަލޭގެފާނު ފެންގަނޑު ހިމެނޭ. މީ ރާއްޖޭގެ ރަށްތަކުގަވެސް އުފެދިފާވާ ކުޅިތަކާ ދާދި އެއްގޮތް ސިފަތަކެއް ލިބިގެންވާ ސަރަހައްދެއް. މި ކުޅި އޮންނަނީ މަލިކުގެ ހުޅަނގުގަ ވިރިނގިއްޔާ ކައިރި ސަރަހައްދުގަ. މިހާރު ވީޑިއޯއިން ތި ފެންނަނީ މަލިކާ ރިސޯޓް އޮންނަ ތުނޑީކޮޅާ ކައިރި މަގަކުން ގުޅާލުމަށް ބޭނުންކޮށްފާވާ ފާލަން. މީ ތަންކޮޅެއް ފަހުން ހަދާފާވާ ފާލަމެއް. ރިސޯޓަކީ މަލިކުގެ މީހުން އުޅޭ ސަރަހައްދާ މުޅިން ވަކިން އޮންނަ ތަނެއް. މީ ރަށުތެރޭގެ މަންޒަރެއް ނެގުމަށް ޑްރޯން ރަށްމަތިން ދުއްވާލި ހަމައެކަނި ފަހަރު. މަތިން ބަލާލުމުން ރަށުގެ ހާލަތު އިތުރަށް ތަފްސީލް ކުރަން ފަސޭހަވޭ. ފުރާޅުގަ ޓިނު ޖަހާފަ ހުރި ގޭގެއަށްވުރެ އީޓު ޖަހާފަ ހުރި ގެތައް ގިނަ. އަނެއްކާ ޑްރޯން ދުއްވާގެން އިތުރު މައްސަލައެއް ކުރިމަތިވެއްޖެ. މަލިކުގަ ހާމަޔަށް ހުންނަ ގިފިލިތައް ވަރަށް ގިނަ. އެއިން ގޭގެ ގިފިލީގަ ހުރި މީހަކަށް މަތިން އާދަޔާ ޚިލާފް އެއްޗެއް ދާތީ ޝަކުވާވެސް ކޮށްފި. ނަސީބަކުން އެބުނާ މީހަކު ކެމެރާގެ އެއްވެސް ހިސާބަކަށް އަރާފައެއް ނެތް. އެވެސް ހަމަ ނަސީބު. މިހާރު ތިފެންނަ ކުޑަ ދޯނި ނުވަތަ ބޮއްކުރަޔަކީ މިވަގުތު މަހަށް ގޮސްފާވާ ކޮންމެވެސް މަސް ދޯންޏެއްގެ ކުޑަ ދޯނި. މަލިކުގެ ކޮންމެ ދޯންޏެއްގެ ވެސް ހަމަ އެ ރަޖިސްޓްރީ ނަންބަރު ޖަހާފާވާ އަދި ހަމަ އެ ނަން ކިޔާ ކުޑަ ބޮއްކުރައެއް އޮވޭ. މައިގަނޑު ބޭނުމަކީ މަހަށްދާން ދޯންޏަށް އެރުމާ މަހުން ލަފާގެން މަސްތައް އެއްގަމަށް އެރުވުމުގަ އެހީތެރިއެއްގެ ގޮތުގަ ބޭނުންކުރުން. މިފަދަ ކިތަންމެ ދޯންޏެއް މަލިކުގެ ފަޅުން ފެންނަން ހުރި. މަލިކުގެ ކުޑަކުދިންނާ މޫދާ ވަނީ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފަ. މޫދަށް އެރިއުޅުމުގެ އިތުރުން ފަޅުގަ އަޅާފާވާ ކުދިކުދި ބޮއްކުރާތަކަށް އަރާ ދުއްވުމަކީ ވެސް މިކުދިން ވަރަށް ފޯރީގަ ކުރާ ކަމެއް. މިހާރު ތި ދުއްވާ ކުޑަ ދޯންޏަކީ ވެސް ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް މަސް ދޯންޏެއްގެ ދަރި ދޯނި. މިކުދިން މިގޮތަށް ދޫކޮށްލާފަ ތިބެނީ މައިންބަފައިންނަށް އެކުދިންނާ މެދު އޮންނަ އިތުބާރެއްގެ ބޮޑުކަމުން. މަލިކު މީހުން ބުނާ ގޮތުގަ އެ އުމުރުގެ ހުރިހާ ކުދިންނަށް ވެސް ރަނގަޅަށް ފަތަން އެނގޭ. އެހެންކަމުން ފަހުގެ ތާރީޚެއްގަ ކުއްޖަކަށް ހިތާމަވެރި ހާދިސާއެއް މޫދުގަ ދިމާވެފާ ނެތުމަކީ، ބެލެނިވެރިންނާ ނުލާ އެވަރުގެ ކުދިން އެގޮތަށް އުޅެން ދޫކޮށްލެވިފާވާ އެންމެ ބޮޑު ސަބަބު. މިކަންތައްތަކަށް ބަލާއިރުވެސް ދިވެހިންގެ ވައްޓަފާޅިއާ އާދަކާދަ ފެނުނީ ހަމަ މާބޮޑަށްވެސް އެއްގޮތްކޮށް. ހަނދާނަށް އަންނަމުން ދިޔައީ މީގެ ވިއްސަކަށް އަހަރު ކުރީގެ ހަމަ ދިވެހި ދިރިއުޅުން. ލޯ ކުރިމަތިން ފެންނަމުން ދިޔައީ އެ މަންޒަރުތައް.